아름다운 이 땅에 금수강산에 장군 할아버지가 거저보이고 뽕이 긴간 뜻으로 나라 세우니 대세순뽕은 보니 인물도 많아 먹으러 세운 돈명왕 맥재운 조왕 아름다운 역할세 만주멀판 달려라 관기토대왕 칠야장구리사부 아름다운 이 땅에 금수강산에 장군 할아버지가 서잡으시고 두 금량 뜻으로 나라 세우니 대대조선 훌륭한 인물도 많아 고은대정여와 특세은 조와 아르소나운 역거세 만주멍사대왕아 헝개토세와 신라장군 이사부 아르소나운 역거세 아르소나운 역거세